އަޅުގަނޑުމެންގެ ދިވެހިންގެ އަތްމަތީގަ ވަރަށް މުއްސަނދި ޚަޒާނާތަކެއް ވޭ، މަސައްކަތްތެރިކަމާ އަދި ފަންނުވެރިކަމުގެ. މި ޚަޒާނާތަކު ތެރެއިން އެންމެ ފާހަގަކޮށްލެވެނީ ކުރަހަނިކަން ނުވަތަ އަޅުމެން ކަނޑާނަގައިގެން މި ކޮށްފަ ހުންނަ މަސައްކަތްތަކާ ކުރެހުން އަޅާފަ ހުންނަ މަސައްކަތްތައް. ދުނިޔޭގެ ފެންވަރުގަ ވެސް މި އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް. އަޅުމެން އިސްލާމްވެގެން އައުމަށް ފަހުގަ އަޅުމެންގެ އޭގެ ކުރީގަ ހުރި އާޓާ މި ހުރިހާ ކަމެއް އަޅުމެން އިސްލާމް ކޮށްގެން، އިސްލާމީ ވަންތަ ސިފަ ޖައްސާގެން، އަޅުމެންގެ ދިވެހިންގެ އަމިއްލަވަންތަ ގޮތްތައް ގެނެސްގެން، ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ނެތްފަދަ ފަރުމާކުރުންތަކެއް އަޅުމެންގެ އަތުގަ އޮތީމަ، މީ އަޅުމެންގެ އަތްމަތީގަ އޮތް ހަމައެކަނި ވަރަށް ދިވެހިންނަށް ޚާއްޞަ މުއްސަނދިކަން. އެ އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އައިސް އޮތް މިހާ ދުވަސްވީ މަސައްކަތެއް ނެތިގެއްލި ދާކަށް އަޅުގަނޑެއް ބޭނުމެއް ނޫން. މިހާރު ދިވެހި ބަހަކީ ދިވެހި ގައުމިއްޔަތުގެ ނުވަތަ ދިވެހި އައިޑެންޓިޓީގެ ވަރަށް ބޮޑު ބައެއް. އެހެންމަ އަހަރުމެންގެ އޮވޭ އަމިއްލަ އަކުރެއް، އަހަރުމެންގެ އޮވޭ އަމިއްލަ ބަހެއް. އެހެންމަ ދިވެހި ގައުމިއްޔަތު ރައްކާކުރާކަމަށް ވަންޏާ މި ދިވެހި އަކުރާ، މި ދިވެހި ބަހާ، މި ރައްކާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ މި އެއްޗިހި މި ރައްކާކުރެވޭނީ މިހާރުގެ ޓެކްނޮލޮޖީގަ މި ބޭނުންކުރެވެން ފެށީމަ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ދިވެހި ބަސް ކުރިއަރުވަން ޓެކްނޮލޮޖީ އެއަށް ހާނާ އެ މަސައްކަތް ކުރުން އެއީ. އަޅުގަނޑަކީ ގަލަމެއް ހިފައިގެން އުޅޭ ގަދީމީ ދުނިޔެތަކުގެ ތަރުޖަމާނެކޭ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އަޅުގަނޑަކީ. ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ އާސާރީ ގަބުރުސްތާނުތަކާ ހިރިގަލު މަހާނަގާތައް މި ދައްކާ ހިމޭން ވާހަކަތައް ތަރުޖަމާކޮށްގެން އެހެން ބޭފުޅުންނާ ހަމަޔަށް އެ ވާހަކަ ގެނެސްދޭ މީހެއް އަޅުގަނޑަކީ. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް މިޝާ އަޒީޒް. އަޅުގަނޑުގެ ރަސްމީ ދާއިރާއަކީ އާކިޓެކްޗަރއާ އިންޓީރިއަރ ޑިޒައިނިން. ދެން އަޅުގަނޑަކީ ޕްރޮފެޝަނަލް ފޮޓޯގްރާފަރެއް އަދި ވާހަކަ ލިޔާ، ދިގު ވާހަކަ ލިޔާ މީހެއް. ދެން މި ތިން މަސައްކަތް ވެސް އަޅުގަނޑު ފެށީ ގާތްގަނޑަކަށް މީގެ 28އަކަށް އަހަރު ކުރިން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ ތިބޭފުޅުންނާ މި ބައްދަލުކުރާ ހައިސިއްޔަތުގަ މި ތިން މަސައްކަތް ވެސް ވެގެން ގޮސްފަ މިވަނީ އެޅުނު ތިން ފާލަމަށް އަޅުގަނޑުގެ ނަސީބުގަ. މިއަދު ތިބޭފުޅުން އަޅުގަނޑު މި ބައްދަލު ކުރަނީ ދިވެހި ސަގާފީ ތަރިކަ ރިސާޗްކޮށް، އެ އަރޝީވްކޮށް، މި ކަހަލަ މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑުގެ މަސައްކަތަކީ ހަގީގަތުގަ ދިވެހި ރާއްޖޭގަ އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރަނީ އަޅުމެންނަކީ ދިވެހިންނަކީ ވަރަށް ގަދީމީ ހަލޯރަތެއްގެ ބައެކޭ. އަޅުމެން އަތްމަތީގަ ވަރަށް މުއްސަނދި ކަމެއް އެބައޮތޭ. އަޅުމެންނަކީ ނާތަހުޒީބު ތަންދޮރު ނުދަންނަ ބައެއް ނޫން. އަޅުމެންގެ ފަންނުތަކާ، އަޅުމެންގެ މަސައްކަތްތެރިކަމުން މިހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް ފެންނަން ހުރި. މިއަދު އަޅުގަނޑު މި ކުރާ މަސައްކަތުގެ މައިގަނޑު މަޤްޞަދަކީ ހަގީގަތުގަ އަޅުމެންނަށް ބަލާނުލެވި ހުރި ދިމާލެއް. އެއީ ރާއްޖޭގެ ހިރިގަލު މިސްކިތްތަކާ އަދި މަހާނަގާތަކުގަ މި ހުންނަ ކުރަހަނިކަން ނުވަތަ ކަނޑާނެގުމުގެ މި ފަރުމާތަކާ ޑިޒައިންތައް. އެހެން ގޮތަކަށް ދަންނަވަނީނަމަ ތަންކޮޅެއް އަޅުގަނޑު ފުޅާކޮށްލާފަ ދަންނަވާނަމަ އެއީ އިސްލާމިކް އާޓް. ދުނިޔޭގެ ބޮޑެތި ހަލޯރަތްތަކުގަ އެބައިމީހުންގެ އެކި ޒަމާންތަކުގެ އެމީހުންގެ އާޓް ދައްކާފަވަނީ އެމީހުންގެ އަމިއްލަ ކުރެހުންތަކާ، އެމީހުންގެ ޑިޒައިންތަކުން. އަޅުގަނޑަށް މި ހޯދި ހޯދުމުން ފެނުނީ ދިވެހި ރާއްޖޭގަ އެވަރުގެ މުއްސަނދި އިސްލާމިކް އާޓްގެ ހުރިހާ ބައެއް ހިމެނޭ އަޅުމެން އަތުގަ ފަރުމާތަކެއް އެބަހުއްޓޭ. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުމެން މި މަސައްކަތް ކޮށްފަ މި ހުންނަނީ ހިރިގަލު މަހާނަގާތައް ކަނޑައިގެން ނުވަތަ ހިރިގަލު މިސްކިތްތަކުގަ ލިޔެލާ ޖަހައިގެން ނޫންނަމަ މި ކޮނެ ނަގައިގެން ކޮށްފަ ހުންނަ މަސައްކަތް. އެހެން އަޅުގަނޑުގެ މަޤްޞަދަކީ ހަގީގަތުގަ މި މަސައްކަތުގަ އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުމެންގެ ދިވެހިންގެ ހަނދާން ނެތިފަ ހުރި އަޅުމެންގެ ކާބަފައިންގެ މަސައްކަތްތަކާ ވާހަކަތަކާ އަދި މިން ކޮންމެ ކަމެއްގަ ވަކި މާނައެއް ވަކި ވާހަކަތަކެއް ދޭހަވާ ގޮތަށް މި ހުންނަނީ ކުރެވިފަ. އެހެންވެ އެކަންތައްތައް އަދުގެ ޖީލަށް އަދި ދުނިޔެއަށްވެސް އަޅުގަނޑަށް ހާމަކޮށްގެން އަޅުމެންގެ މުއްސަނދި ހަލޯރަތް ހަގީގަތުގަ ދައްކައިދޭ ހިތްވަނީ. އަޅުގަނޑު މަސައްކަތުގަ އުޅޭ ރާއްޖޭގެ ވަރަށް ގިނަ ގަބުރުސްތާނުތަކަށް ދެވިއްޖެ. ދެން ހަމަ ގަލެއް ފެނުނީމަ ގާތްގަނޑަކަށް މިހާރު ކަނޑާ ނަގާފަ ހުރި ގަލެއް ފެނުނީމަ މީ ކޮން ރަށެއްގަ ހުރި ކޮން ގަލެއްކަން ބުނަން އެނގޭ ވަރަށް އަޅުގަނޑު ފަރިތަވެއްޖެ. އަޅުގަނޑުގެ އިރާދަކުރެއްވިއްޔާ ނަސީބު ލިބިއްޖެ. އަޅުގަނޑަށް އިހުސާސްވާ އެއްކަމަކީ އަޅުގަނޑުގެ ރޫހަށް ލިބޭ މުއްސަނދިކަމަކީ ކީއްކުރަން ހެއްޔޭ ދުނިޔޭގަ ބޮޑު ބަސް ބުނެފަ، ބާރަށް ފައިޖަހާފަ ހިނގަންވީ އިންސާނާ އެނބުރި އައުން މިއޮތީ މިތަނުގައި. މިތަނުގަ މިތިއްބެވީ ރަސްރަސްކަލުންނާ ރަނިރަނި ކަނބަލުންނާ. އެހެންމަ އެފަދަ މުއްސަނދިކަމެއް އަޅުގަނޑުގެ ރޫހަށް ލިބޭތީ އަޅުގަނޑު މަސައްކަތުގަ މި މަސައްކަތަކީ. އެހެންވެ އަޅުގަނޑު ގަބޫލު މިކުރަނީ އަޅުގަނޑަށް ލެއްވި ހަމަ ނިޢުމަތެކޭ މި ޝައުގު އަޅުގަނޑުގެ ހިތުގަ އުފެދިގެން މިދިޔަ ދިޔުން. މީ އަޅުގަނޑުމެންގެ ބައްޕޮޅަކުން މި ގްރިޑް އަންނާނެ. މީތި މި ބަހާފަ މި ކޮންމެ ޕޮއިންޓަކުން މި ޑިޒައިން ނަގާފަ މި ހުންނަނީ. އަޅުމެންނަށް ހަނދާންނެތިފަ އޮންނަ ކަމަކީ، އަޅުމެން ދިވެހިން ހަމަ ކުރެހި ކުރެހުންތަކެއް ނޫންކަން. ވަކި ބައްޓަންތަކަކަށް، ވަކި ޖިއޮމެޓްރިކަލް އެ ހަމަތަކެއްގެ މަތިން ކުރަހާފަ ހުރި ކުރެހުންތަކެއް. އެހެންވެ މި ޒަމާނުގަ އަޅުގަނޑު މި ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އެއް މަސައްކަތަކީ މައިގަނޑު ގޮތެއްގަ އޭގެ ބިއްދޮށުގަ މިހުރި ޖިއޮމެޓްރިކަލް އެ ސިސްޓަމްއާ އެ ގަވާއިދުތައް ހޯދައިގެން އަޅުމެންގެ ފަންނުވެރިކަމުގެ ތެރެއަށް އެ ބައި އާލާކޮށްގެން އަދި މި ކުރެހުމުގެ މި ކަންތައްތައް ކިޔަވައިދީ ނޫންނަމަ ކުދިންނަށް އުނގަންނައިދީ މި ކަންތައްތައް ދިރުވާ އާލާކުރަން އަޅުގަނޑަށް މި ކުރެވޭ މަސައްކަތް. އަޅުމެންނަށް ކުރެވޭ މަސައްކަތްތައް ވަރަށް މަދު. ވަރަށް އިހު ޒަމާނުއްސުރެ ހަތްވަނަ ގަރުނުއްސުރެ އެމީހުން ބޭނުންކުރާ އެއްޗެއް މި ފަހަތުގަ މި ދުވާ މި ވެޖެޓަލް ޑިޒައިންއެއް މި ކިޔާ ބައި. އަޅުގަނޑު އަމިއްލަ ފަރުދެއްގެ ހައިސިއްޔަތުން މި މަސައްކަތަށް ނިކުންނައިރު އަޅުގަނޑުވެސް ދަސްކުރަން ޖެހޭ ބައިވަރު ކަންކަން ހުރޭ. މިސާލަކަށް އަޅުގަނޑު ދާދި ފަހުން ލިބުނު ފުރުސަތެއްގަ ދިވެއްސަކުރު ދަސްކުރިން. އެއީ މަހާނަ ގާތުގަ ލިޔެފަ ހުންނަ ތާރީޚުތައް އެބަހުރޭ ދިވެއްސަކުރުން. ނޫންނަމަ އަޅުގަނޑު ވަރަށް ފަހުން ލިބުނު ފުރުސަތެއްގަ ހަމަ ކާވިން ކޯހެއްވެސް ހެދިން، ސްޓޯން ކާވިން. އެހެންވީމަ އެ ހިސާބުން އެނގުނު ހަގީގަތުގަ މި މަސައްކަތުގެ ފުރިހަމަކަން އިހުގަ ކާބަފައިން ކޮށްފަ ހުރި ކިހާ އުނދަގޫ ދަތި ކަމެކޭ. އެހެންވީމަ މިކަންތައްތައް އޭގެ އަސްލާ އެއްގޮތަށް އަދި އިލްމީ ގޮތެއްގަ ހާމަކޮށްދިނުން އަޅުގަނޑުގެ މަޤްޞަދަކީ އަދި ކުރެވޭ މަސައްކަތަކީ. މިހާރު އަޅުމެން މީތި ބަހާލާފިކަމަށް ވަންޏާ ހަމަ ޖިއޮމެޓްރީގެ އިސްލާމިކް އާޓްގަ މި ހުންނަ ހަމަ ގްރިޑްތަކުގެ މަތިން މީތި ކުރެވިފަ މި. އެ ސަބަބަކީ ބަލާލާފަ ލޮލަށް ނޭނގި ނަމަވެސް މި ރީތި ފުރިހަމަ ކަމެއް އަންނަނީ. ޒުވާނުންގެ ތެރެއަށް ބަލާލާފިކަމަށް ވަންޏާ ވަރަށް އާޓިސްޓިކް ކުދިން މި ޒަމާނުގަ އުޅެނީ. އެހެންވެ ޒުވާނުންނަށް މި މަސައްކަތް ދަސްކޮށްދިނުމުގެ އެންމެ މުހިއްމު އެއް ސަބަބަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ވާނީ ދުނިޔެއަށް ހުޅުވިފަ މިހާރު އަޅުމެންގެ ރާއްޖެވެސް އޮންނަ އިރުގަ މިފަދަ އާޓް ނޫނިއްޔާމު މިފަދަ ކަންތައްތައް އަޅުމެންގެ ޓްރެޑިޝަނަލް އާޓްސް އަދި އެކްސްޕްރެޝަންސް ބޭނުންކޮށްގެން އެމީހުންނަށް ކުރިއަރައިގެން އެމީހުންގެ ހުނަރުތަކާ މިކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ ފަދަ މަގެއް ތަނަވަސްވުން. އަދި މީގެ އިތުރުން އަޅުމެންގެ ކާބަފައިންނަށް އަޅުމެން ކުރަންޖެހޭ އިޙްތިރާމާ ދޭންޖެހޭ ގަދަރާ އަދި އަދާކުރަންޖެހޭ އަގު ހަގީގަތުގަ މިއަދުގެ ޒުވާނުންގެ ފަރާތުން ވެސް އެ ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ވަރަށް ބޮޑަށް. ދުނިޔޭގެ އެހެން ހަލޯރެއްތަކުގަ މިސާލަކަށް މީ އަލްހަމްރާގެ، އަންދަލުސްގެ ގްރަނާޑާގެ އަލްހަމްރާގެ އަޅުމެންނަށް ފެންނަ އެއް ގޮށް އިނގޭތޯ. މި ކެލްޓިކް ނޯޓް އަޅުމެން މިއަށް މި ކިޔަނީ ގޮށް، މި އުޅާލި ކުރެހުމޭ. ހަމަ އެފަދަ މި ފާރިސް ކަރައިގަ އަޅުމެންނަށް ހަމަ މި ގޮށް ފެންނަން. އަޅުމެންނަށް ހަމަ މި ގޮށް ފެންނަން. ހަމަ މި ޖަހާފަ މިހިރީ ހުކުރު މިސްކިތުގެ ފާރުގަ. އެހެންވީމަ މި ކަނެކްޝަންއެއް ހުރިހާ ދިމާލަކުން އެކުވެގެން އަޅުމެންނަށް އައިސް ތިން ހިސާބެއްގެ ހުރިއިރުގަ އަޅުމެންގެ ދިވެހިންގެ އާޓް މި ހުންނަނީ އަދި މުޅިން ތަފާތު ގޮތަކަށް ގަތާފަ. މިސާލަކަށް އަލްހަމްރާގެ ފެންނައިރު އަބަދުވެސް މިއިން އެއްޗެއް ފެނިއްޖެޔާ އެނގޭނެ މި ސްޕެއިންގެ އަންދަލުސްގެ ކުރެހުމެއްކަން. ހަމަ މި ޝައުގުވެރިވާ ކުދިން އުޅޭ އިނގޭތޯ. މީގަ ވާގޮތަކީ މި މަސައްކަތަކީ ހަގީގަތުގަ އަޅުން މި ކުރާ މަސައްކަތަކީ ވަރަށް ބޮޑަށް ރޫޙާނިއްޔަތާ ގުޅިފަވާ މަސައްކަތެއް. މިސާލަކަށް އަރަބިކް ކެލިގްރަފީ ނޫނިއްޔާމު އެ ކުރެހުންތަކާ އިސްލާމިކް އާޓް މި އަންނަނީ ހަމަ ކުރެހުމެއްގެ ތެރެއަކުން ނޫން. މީހާގެ ނަފްސާ ރޫޙާ އެއާ ދިމާލަށް އުފެދޭ ލޯތްބަކުން ގެންދާ ކަމެއް މީ. އެހެންވީމަ އަޅުގަނޑާ ހަމަ ބައްދަލުވޭ ޒުވާނުން ވެސް، ޅަކުދިން ވެސް މިކަމަށް ޝައުގުވެރިވާ. އަދި މީ އަޅުމެންގެ އަތްމަތީގަ އޮތް އެއްޗެއްކަން ވެސް ނޭނގޭ ސްކޫލް ކުދިން ވެސް ދިމާވޭ. އެހެންނަމަވެސް މިކަންކަމަށް ތައާރަފްވީމަ އެމީހުން އަމިއްލައަށް އެ ފަރުމާތައް ޕެޓަންތަކާ އެއްޗެހި ކޮޕީކޮށްގެން އޭގެ ތެރެއަށް ޝައުގުވެރިކަމާއެއްކޮށް ހަމަ ވަންނަ ކުދިން އަޅުގަނޑާ ހަމަ ބައްދަލުވެފަ ހުރޭ. އަޅުގަނޑަކީ ކަސަބު ގެތުމަށް، ކިނާރީ ވިޔުމަށް، ދިވެހި ލިބާސް ހެދުމުގަ މަސައްކަތްކުރާ މީހެއް. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު ޝަފާ. އަޅުގަނޑު ކުޑައިރުގަ ވެސް އާއިލީ ގޭގޭގަ ވެސް ދިޔައީ މި މަސައްކަތް ކުރަމުން. ދެން އަޅުގަނޑުގެ މާމަ ގޭގަ ވެސް މި މަސައްކަތް ކުރޭ. ދެން އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑު ވަރަށް ކުޅޭ ހިތްވާ އެއްޗެއް މި ކަސަބު ގަތާ ބޮލަކީ. ދެން އެގޮތަށް އަޅުން މިކަންތައް ކުރަން ވަރަށް ބޭނުންވެ ހުއްޓާ އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއްގަ އަސްލު އަޅުގަނޑު މި މަސައްކަތް ދަސްކުރީ. ދެން އަޅުގަނޑާ އެއްކޮށް ހަމަ މިހާރު މަސައްކަތް ކުރަމުން ދާނީ ޓީމެއް. އެއީ އަޅުން ހަމަ އާއިލީ ގުޅުން އޮންނަ އަޅުމެންގެ ހުވަދޫ އަތޮޅު ފެމެލީއެއް މި އަޅުމެން އެއްކޮށް މަސައްކަތް ކުރަނީ. ދެން މާތް ﷲގެ ތަނަވަސް ރަޙްމަތުން އަޅުމެންގެ މި ޓީމަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބޭ. އަޅުމެން މިހާރު އިންނާނެ ހަމަ ކުޑަ ވިޔަފާރިއެއް ޖަރީ ކަސަބުގެ ނަމުގަ. އަޅުމެންނަށް ހަމަ އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅަށް ތަރުހީބު ލިބޭ. މި މަސައްކަތް އަސްލު އާލާކޮށް ދިރުވުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތައް ވަރަށް ގިނަވާނެ. އެއީ އަޅުމެންނަށް ހަމަ އެކި ފަހަރު އެކި މުނާސަބަތްތަކުގަ އެބަހުރި އެކި ތަންތަނުން ދައުވަތު ދީފަ މަސައްކަތް ދައްކާލުމަށް. އެހެން އެގޮތަށްވެސް އަޅުމެން ހުންނާނެ އަޅުމެންގެ މި ޓީމުން ހަމަ މަސައްކަތް ކޮށްދީފަ އެކި ތަންތަނުގަ މި މަސައްކަތްތައް ދައްކާލުމަށް. އޭގެ އިތުރަށް ހަމަ މީހުންނަށް ދަސްކޮށްދިނުން ވެސް އަޅުމެން ހަމަ ކުރިއަށް ގެންދަން. ދެން މިއަދު އަޅުން މި ގަތަނީ ރޮދިގަނޑެއް. ރޮދިގަނޑެއް ރީތިކޮށް ގަތާލަން، ނަލަކޮށް ގަތާ ނިންމާލަން އަސްލު ނަގާ 10 ވަރަކަށް ދުވަސް. މީ އަޅުގަނޑުމެން ވަރަށް ރައްކާތެރިކަމާއެއްކޮށް ގެންގުޅޭ ހެދުމެއް. އަޅުގަނޑުގެ އާއިލާއިން މައުލޫމާތު ދޭ ގޮތުން ނަމަ މިހާރު މި ހެދުމަކީ އަޅުމެންގެ އާއިލާގަ އޮންނަތާ 100 އަހަރަށްވުރެ ގިނަ ދުވަސްވެފައި ހެދުމެއް. އެކަމަކު މި ހެދުމުގެ ފުރިހަމަކަން އަދިވެސް ހަމަ އެއްވެސް ބަދަލެއް ނައިސް އެބައޮތް. އަޅުމެން ކައިރި ފަހަން އަންނަ ކުދިންނަށް އަޅުމެން ވަރަށް ބޮޑަށް ކިޔާދެން ހެދުމުގަ ހިރުތައް އަޅާފަ މި ހުންނަ ތަރުތީބާ ގަވާއިދުތައް. އޭރަށް އަޅުމެން ކައިރިން ހެދުމެއް ގެންދާ މީހަކަށް އިނގޭނެ ކޮންކަހަލަ ހެދުމެއްކަން މި ބުނެދޭން. އެހެންވީމަ މި މަސައްކަތް ދިރުވާ އާލާ ކުރަން އަސްލު ވަރަށް މަސައްކަތް ކުރަން އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެއް މި މަސައްކަތް އަބަދުގެ އަބަދަށް ވެސް ދިވެހިރާއްޖޭގަ އޮތުމަކީ. އެންމެ މަތީ ހިރު މިހިރު ރީތިކޮށް އެޅިއްޖިޔާމު ހެދުންގެ މުޅި ކަރު ރީތިކޮށް އިންނާނެ. އެހެންވީމަ ވަރަށް ސަމާލުވެގެން ވަރަށް ރީތިކޮށް ހަރުކުރަން ޖެހޭނެ މިހިރު. އަދުގެ ޒުވާނުންނަށް މި މަސައްކަތް ދަސްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެއީ އަޅުގަނޑު މިހާރު ފެންނަ ފެނުމުގަ ގިނަ ފަހަރަށް ކޯސް ހަދައިގެން ދާ ކުދިން ވެސް މި މަސައްކަތެއް ނުއެއް ކުރޭ. ދެން ހަމަ ކޯހެއް ހަދާލުމުގެ ގޮތުގަ ކުރަނީ. އެހެންވީމަ މި މަސައްކަތް ދަސްކުރުމުގެ އިތުރަށް މި މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުގެ އަޒުމަކީ އަޅުގަނޑު ދުނިޔޭގަ އިންހާ ދުވަހަކު އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ދަސްކުރަން އަޅުގަނޑު ކައިރިއަށް އަންނަ ކުއްޖަކަށް ވެއްޖެ އަޅުގަނޑު އެހީވެދޭނަމޭ. މިހާރު ވަރަށް މަދުވެއްޖެ ރަށްރަށުގަ ވެސް މި މަސައްކަތް ކުރާ މި ދުވަސްވީ މީހުން. އެހެންވީމަ އެމީހުން ކައިރިން ވެސް ދަސްކުރަން. އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުން ވެއްޖިޔާމު އުތުރާ ދެކުނާ މި މެދުރާއްޖެ ތެރޭގަ ވެސް އެބަހުރި ތަފާތުތަކެއް މި ދިވެހި ލިބާސް ހެދުމުގަ ވެސް ހިރު ގެތުމުގަ ވެސް. އެހެންވީމަ މި ހުރިހާ ކަމެއް އެއްކޮށް ގެނެސް މި މަސައްކަތް އެއް މަސައްކަތެއް ގޮތުގަ ފެންނާނީ. އަޅުގަނޑަށް ހީވަނީ ގައުމީ ފެންވަރެއްގަ މި މަސައްކަތް ކުރަން މަސައްކަތްކޮށް ހަމަ ޕްރޮޖެކްޓެއް ވެސް ހިންގައިގެން. އާމްދަނީ ހޯދަން ބަލަންޏާ ވެސް މީ ވަރަށް ރަނގަޅު މަސައްކަތެކޭ އަޅުގަނޑު ދަންނަވާނީ. ގޭތެރޭގަ އިންނަ އަންހެނަކަށް ވެސް ކޮށްލެވޭނެ މަސައްކަތެއް މި މަސައްކަތަކީ. ދެން ހިތްހަމަ ޖެހުމަށް ބަލައިފިއްޔާމު ވަރަށް ހިތްހަމަ ވެސް ޖެހޭ މަސައްކަތެއް މީ ކުރީމަ. ސިކުނޑި ތާޒާވާނެ، ވިސްނުންތަކާ ދުރުވާނެ. ކަސަބު ހިރު ގަތަން ބޭނުން ކުރާ ގަތާފައިގަ މި ހިމެނެނީ ފައި، ދެން އޭގެ އިންނަ ބާލީސް، ދެން މި އިންނަނީ ފޯލިތައް. ދެން ފޯއްޔަށް އަޅުމެން ބަރަނި އަޅާފަ، ދެން އެ އަޅަން ބޭނުންވާ ހިރެއްގެ ބޭނުންވާ ވަރަށް މިހާރު އެކި ކަހަލަ ހިރު ގަތަން ބޭނުންވާނެ އެކި ވަރަށް ފޯއްޔަށް އަޅަން. ދެން އޭގެ ވެސް މެޝަރމަންޓް ނަގާ ގޮތަކާ އެއްޗެހި ހުރޭ. ދެން އެގޮތަށް ވަކި މިނަކަށް އަޅުމެން ފޯއްޔަށް އަޅާނީ ބަރަނި ނޫނިއްޔާމު ކަސަބު ބަރަނި. މި ދެވައްތަރެއްގެ އެއީ ކޮޓަން ބަރަނި، ދެން މެޓަލިކް ބަރަނި މި ހުންނަނީ. ދެން އިތުރަށް ރޮދިގަނޑެއް ކަހަލަ ބާދަލާއެއް ކަހަލަ އެއްޗެއް ބޭނުން ކުރަންޏާމުން ދެން މި ބޭނުން ކުރަނީ ބާދަލާ ބަރަނި. ދެން ކިނާރީ ވެއްޖިޔާމު އަޅުމެން ކިނާރީގެ ޑިޒައިން ހަމަ ރޮދި އަޅާފަ، ދެން އަނެއްކާ ޑިޒައިން އަޅުމެން އަޅާނީ، ޑިޒައިން އަޅާފަ، ދެން ކިނާރީ ޖަހަން ފައްޓާނީ، ކިނާރީ ހަރުގަ ކިނާރީ ހަދާނީ. ހަމަ ކަރުގަ އަޅާ ހުރިހާ ހިރުތަކެއް އަޅާ ނިމުނީމަ، ދެން މި ކަރުދާހުން ނަގާފަ ހެދުމުގެ އަރިއާ ކަށް ގުޅާނީ. އަހަންނަކީ ދިވެއްސަކު އެންމެ ފުރަތަމަ ދިވެހި ލިޔާ ކޮމްޕިއުޓަރ ޕްރޮގްރާމެއް ހަދާފަ ތައްޔާރުކޮށްފަ މާކެޓަށް ނެރުނު މީހާ. ދެން އެއާ ގުޅިގެން ވަރަށް ގިނަ މީހުން މިހާރުވެސް ފޮންޓު ގާދިރު ވެސް ކިޔާ. އަހަންނަށް ކިޔަނީ މުޙައްމަދު އަބްދުލް ޤާދިރު، އާންމުކޮށް މީހުން ކިޔަނީ ގާދިރު. އެކަމް ބައެއް ރައްޓެހިން މެގު ވެސް ކިޔާ. މީގަ އަދި އެއްބައި މީހުން ކިޔާ ފޮންޓު ގާދިރު ވެސް. އެކަމު އަސްލު އަހަންނަކީ ފޮންޓު ހެދުމަށްވުރެ އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގަ ކޮމްޕިއުޓަރ ދިވެހި ލިޔާ ސޮފްޓްވެއާ އުފެއްދި މީހާ. އެހެން ފޮންޓާ ސޮފްޓްވެއާ ލިޔުމާ އެ ވަރަށް ތަފާތު ކަމެއް. ދެން އެހާ ތަފްސީލްތަކެއް ގިނަ މީހުންނަކަށް ނުވެސް އެނގޭނެ. ދިވެހި ބަސް ކޮމްޕިއުޓަރ މިހާ ކުޑަކުޑަ މަދު މީސްކޮޅެއް ބޭނުންކުރާ ބަހެއް ކޮމްޕިއުޓަރު ބޭނުންކުރެވޭ ގޮތަށް ތައްޔާރު ކުރުމަކީ އަހަރެން ދެކޭ ގޮތުގައި އެއީ ގައުމަށް ކޮށްދެވުނު ވަރަށް ބޮޑު ފައިދާއެއް. އެއީ އެ ޒަމާނުގަ މުޅިން އަތުލިޔުމުން ހުރިހާ ކަމެއް ކުރަމުން ދިޔަ ނޫސްތަކާ އެއްޗިހިގަ. އެކަމަކު ކޮމްޕިއުޓަރ ސޮފްޓްވެއާ ހެދި އެއިން ބޭނުން ކުރަން ފެށީމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބުނު ކަމަށް ގަބޫލުކުރަނީ، ހާއްސަކޮށް ނޫސްވެރިކަމާ މިކަހަލަ ކަންތައްތަކަށް. އެންމެ ފުރަތަމަ މި އުފެއްދީ އޭރުގަ ފޮންޓެއް ނުހުރޭ. އެއީ 1986 ވަނަ އަހަރު މަސައްކަތް ފެއްޓީ. 87ގަ މޭ މަހުގަ އެ ފުރަތަމަ ސޮފްޓްވެއާ ހަދާފަ ބާޒާރަށް ނެރުނީ. ދެން އެ ދުވަސްކޮޅުގެ ނޫހުގަ ވެސް އޮންނާނެ އެ ވާހަކަ ކުޑަކޮށް ލިޔެފަ. މިއީ 1987 ވަނަ އަހަރުގެ މޭގެ 29. މި އޭރުގަ ނޫސް އެއްޗިހި ޕްރިންޓްކޮށްފަ ހުންނަ ވަރަށް އަތުލިޔުމުން މުޅި މި ހުންނަނީ. ދެން މި އެދުވަހުގެ އީދަށް ޖެހިގެން އައި ނޫސް. ދެން މި ނޫހުގެ މިއޮތީ އެ އަޅުގަނޑު ފުރަތަމަ ހެދި ތާނަ ސޮފްޓްވެއާ އިންޓްރޮޑިއުސް ކުރި ވާހަކަ. އެއީ މި 1987 ވަނަ އަހަރު، ހަވަނަ އަހަރުން ފެށިގެން ހަދަމުން އައިސް، 87 ވަނަ އަހަރުގަ ނެރެވުނީ. ދެން އެ ޒަމާނަކީ އެހާ ބައިވަރު ފޮންޓުތަކެއް ނުހުންނާނެ، ހަމަ އެންމެ ފޮންޓެއް އަންނާނެ. އެ ހުންނާނީ ޑޮޓް މެޓްރިކްސް ޕްރިންޓަރު. ދެން އޭރަށް ބަލާފަ މި ވަރަށް ރަނގަޅަށް މިހިރީ. ދެން އޭރުގެ ކޮމްޕިއުޓަރާ މިހާރު ކޮމްޕިއުޓަރ އެ ވަރަށް ބޮޑު ތަފާތެއް. އެ ޒަމާނުގެ ކޮމްޕިއުޓަރުގަ ނުހުރޭ މާގިނަ ފޮންޓުތަކަކާ، އެ އިނގިރޭސީގަ ވެސް އެ ނުހުންނަނީ އެ ގޮތަށް. އެއީ ހަމަ އައިބީއެމް ޕީސީއަކީ 82 ވަނަ އަހަރުގަ އުފެދިގެން އައިސް 83 ހާ ހިސާބަކުން މާކެޓަށް ނެރުނު އެއްޗެއް. އެހެން 84އަކީ އޭގެ ވަރަށް ކުރީކޮޅު. އެހެންމަ އޭރުގަ އަނެއްހެން ކޮމްޕިއުޓަރުގަ މާގިނަ ބޭނުންތަކެއް ވެސް ނުވެ ހުރޭ. ހަމައެކަނި ކަލްކިއުލޭޝަންއާ ދެން ވޯޑްތައް ބޭނުންކޮށްގެން މިކަހަލަ ވަރަށް ބޭސިކް ކަންތައްތަކެއް އޭރު ޕީސީގަ ބޭނުން ކުރަނީ. އެހެންމަ ދިވެހި ބަހުން ވެސް ލިޔެވޭ ގޮތަށް ވުން އެ ވަރަށް ރަނގަޅު ކަމެއް. މިހާރު މީ ތާނަ ރައިޓަ ސޮފްޓްވެއާ 86 ވަނަ އަހަރު ފެއްޓިއިރުގަ މި ލިޔަން ފެށި ސޮފްޓްވެއާގެ ހަމަ ތަންކޮޅެއްގެ ސޯސް ކޯޑް. މީ 40އަކަށް އަހަރު ވެފަ މިހާރު މިއޮތީ 86އަކުން ފެށިގެން 2006އަކަށް އެހެންމަ 40 އަހަރު ވީ. މީ ހަމައެކަނި އެ ސޮފްޓްވެއާގެ އެއްބައި. ކޮމްޕިއުޓަރ ސޮފްޓްވެއާ ދިވެހި ލިޔަން މިއާ ހިޔާލަކީ ވަރަށް ކުރިންސުރެ ވެސް އޮންނަ ހިޔާލެއް. އެއީ އަހަރެންގެ ލިޔުން ވަރަށް ހަޑިވާނެ. އެއީ އަހަރެން ސްކޫލަށް ވަނީ 14 އަހަރުގަ. 14 އަހަރުގަ ވަދެފަ ދެން 6 އަހަރު ތެރޭގަ ޖީސީއާ ހިސާބަށް ގޮސް ނިންމިއިރުގަ މާބޮޑު ލިޔެކިޔުމުގެ ކަންތަކުގަ ނުވެ އުޅެން. އެހެންވީމަ ވާގޮތަކީ ލިޔުން ވަރަށް ހަޑިވާނެ. ދެން އެންމެ ފުރަތަމަ ވަޒީފާއަކަށް ދިޔައީ ވެސް، ވަޒީފާއަކަށް ވަންނަން އެޕްލައި ކުރީ ވެސް އެމްއެމްއޭއަށް. ދެން އެމްއެމްއޭގަ އެ ޖޮބަށް ކޮލިފައިވީ އެ މެތްސްއާ ފިޒިކްސް އެއްޗިން ޑިސްޓިންކްޝަން ހުރީމަ ވަރަށް ފަސޭހައިން އެ ޖޮބްގެ އެ ބައި ނިމިއްޖެ. އެކަމަކު ލިޔެކިޔުމުގެ ބައި ހަވާލު ކުރީމަ ވީގޮތަކީ ވަރަށް ހަޑިވި. އެހެންވީމަ އެ ޖޮބް ނުލިބުނީ އަތުލިޔުން ހަޑިކަމުން. ދެން ސްކޫލުގަ އުޅުނުއިރު ކުދިން ކިޔާނެ ގާދިރު ތަންކޮޅެއް ރަނގަޅަށް ވީނުހޭ ތި ފޮޅުވަތް އަޅަން ދަސްކުރަން. އޭރު ދެން ހިތަށް އަރާ މި ޓައިޕްރައިޓަރ އެއްޗިސް އަންނަ ވާހަކަ ދައްކާފަ އޮންނާނީ. އެހެންވީމަ ޓައިޕްރައިޓަރު އަންނާނީ ދެން ކީއްކުރަންހޭ ރީއްޗަށް ލިޔަން ދަސްކުރަން އުޅެނީ. ދެން އެހެން އައިސް މި ސްކޫލް ނިމިގެން އައިސް މާ ބޮޑަކަށް މި ޓައިޕްރައިޓަރ ކަންތަކަށް ކުރިޔަކަށް ނުވެއްދޭ އެހާ ބޮޑަކަށެއް. ދެން ވަރަށް ކުރީކޮޅު ވީގޮތަކީ ކޮމްޕިއުޓަރ ބޭނުންކުރުމުގެ ފުރުސަތު ލިބުނު. އެއީ ރާއްޖެއަށް އެންމެ ފުރަތަމަ ގެނައި ކޮމްޕިއުޓަރުގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނު. ކޮމްޕިއުޓަރ ސޮފްޓްވެއާ ޓްރޭނެއްގެ ޖޮބު ހުޅުވުނީމަ ފުރަތަމަ ވަނީ ވަދެފަ. ދެން އެހިސާބުން ކޮމްޕިއުޓަރ އިންޓްރޮޑިއުސް ވެފަ އޮތީ. އޭރުގަ މާބޮޑު ސޮފްޓްވެއާތަކެއް ނުވެ ހުންނާނެ. އޭގެ އެ ލޭންގުއޭޖަކަށް ވެސް އުޅެނީ ދެތިން ލޭންގުއޭޖެއް، އެ ޕާސްކަލްއާ، ކުއިކް ބޭސިކް ނުވަތަ ބޭސިކާ މިކަހަލަ އެއްޗިހި ހުންނާނެ. ދެން ބޭސިކުން ފުރަތަމަ އެހެން ކުޅެމުން ކުޅެމުން އައިސް ހިތަށް އެރި ދެން މި ދިވެހި ލިޔާ ސޮފްޓްވެއާ ހަދަން ވެއްޖެޔޭ. އެހެންވީމަ އެގޮތަށް ފެށުނު މަސައްކަތެއް އެއީ. ދެން މީގެ އެންމެ ތަފާތު ތަންތަންކޮޅަކީ މުޅި ކޮމްޕިއުޓަރު އޭރު ޑިޒައިން ކޮށްފަ މި އޮންނަނީ އިނގިރޭސި. އިނގިރޭސި މި އޮންނަނީ ވާތުން ކަނާތަށް، މުޅި ކޮމްޕިއުޓަރ ޑިޒައިން ކޮށްފަ މި އޮންނަނީ ވާތުން ކަނާތަށް ލިޔަން. އެކަމް އަހަރުމެން މި ޖެހެނީ ކަނާތުން ވާތަށް ލިޔަން. އެހެން އެއީ ވަރަށް ބޮޑު ޗެލެންޖެއް. 2001ގަ މައިކްރޯސޮފްޓް، އޭރު ދެން މައިކްރޯސޮފްޓްގެ ކޮމްޕިއުޓަރ އޮޕަރޭޓިން ސިސްޓަމަކީ ގާތްގަނޑަކަށް 85%، 90% ހުރިހާ މައިކްރޯ ޕީސީސް ނުވަތަ ޕީސީސްއަކީ މައިކްރޯސޮފްޓް ބޭސް އެއްޗެއް. މައިކްރޯސޮފްޓުން އެ ހިސާބުން ޑިސައިޑް ކުރީ މި އެސްކީ ކޯޑް ބޭސްޑް އޮޕަރޭޓިން ސިސްޓަމްގެ ބަދަލުގަ ޔުނިކޯޑަކަށް ދާން. ޔުނިކޯޑަކީ 2 ޓު ދަ ޕަވަރ 16، އެ ގާތްގަނޑަކަށް 65,000 ކެރެކްޓާސް އިންނާނެ. އެ ހިސާބުން ދުނިޔޭގެ ހުރިހާ މޭޖާ ލޭންގުއޭޖްތަކެއްގެ އަކުރުތައް ލާން އެ ކޮމްޕިއުޓަރގެ އެތެރޭގެ މެޕަށް ޖާގަ ލިބުނީ. އެ ހިސާބުން މި ރާއްޖޭގެ ދިވެހި އަކުރު ވެސް ޔުނިކޯޑު ތެރެއަށް ވަދެފަ. ދެން އެމީހުން ބޭނުންވީ ބައެއް އޭޝިއާ ލޭންގުއޭޖުތައް ލާން. ދެން ކަންދިމާވި ގޮތުން ކުރީގަ އެ 80ގަ، 87ގަ ވެސް މި ކޮމްޕިއުޓަރ ބެހޭ މަސައްކަތް ކޮށްފަ، ސޮފްޓްވެއާ ހަދާފަ ހުރުމުގެ ސަބަބުން މައިކްރޯސޮފްޓު ގުޅީ އޭރުގަ އީމޭލު ގުޅާގެން މައިކްރޯސޮފްޓާއެކު ބީޓާ ޓެސްޓާއެކު މަސައްކަތް ކުރިން އޭރުގަ ވިންޑޯޒް އެކްސްޕީގަޔާ ދެން އޭރު އޮފީސް އެކްސްޕީގަޔާ ދޭތީގަ. އޭރުގަ އެ ދިވެހި ބަސް އެޔަށް ލާން މަސައްކަތް ކުރި. މިހާރު މީ ވިންޑޯޒް އެކްސްޕީ ތައްޔާރު ކުރަން ވެގެން އެދުވަސްކޮޅު ކުރެވުނު މަސައްކަތް ކީބޯޑް ލޭއައުޓް ހެދުމާ، އަނެއް ކޮން އަކުރުތަކެއް ކޮން ކީތަކަކަށްތޯ އެސައިން ކުރާނީ. އެއީ އޭރުގަ ވެސް އަހަރުމެންގެ ބޭނުންކުރާ މީހުން މަދުވީމަ ހަމަ ހާއްސަކޮށް ދިވެހި ކީބޯޑެއް ކީތަކާ އެއްކޮށް ބަދަލުކޮށްގެން ނެރެވޭ ވަރަށް ވުރެން އޭރު ބޮޑަށް ވިސްނުން ހުރީ އެ އެގްޒިސްޓިން އައިބީއެމް ޕީސީގެ ކީބޯޑުގަ ދިވެހި އަކުރުތައް ކިހިނެއްތޯ އެ ކުރާނީ. އެހެންވީމަ އޭރުގަ ކީތައް އެސައިން ކުރަމުން ދިޔައިރުގަ ކޮން އަކުރެއް ކޮން ތަނަކަށްތޯ. ދެން އޭރުގަ ދެ ކީބޯޑު ހެދިން، އެ ތާނަ ޓައިޕްރައިޓަރ ކީބޯޑާ ފިނެޓިކަލް ކީބޯޑާ. ދެން ފިނެޓިކަލް ކީބޯޑަކީ އެހާ އުނދަގޫ އެއްޗެއް ނޫން. އެ ފިނެޓިކަލް ކީބޯޑުގަ ހުންނާނެ ބޮޑަށް ހަމަ ކޭ އެ އަޑު އޮންނަ ގޮތަށް، ކޭއަކީ ކާފް، އެލްއަކީ ލާމް އެގޮތަށް. ޒުވާނުންނަށް ބުނެލަން އޮތީ އަހަރެމެން ކޮމްޕިއުޓަރ ކުޅެން ފެއްޓިއިރުގަ ކޮމްޕިއުޓަރަކީ ވަރަށް މަދު އެއްޗެކޭ. އެއީކީ ގޭގޭގަ ހުންނަ ވަރުގެ އެއްޗެއް ނޫން. އެ ދެން އޮފީހަކަށް ލިބި އޮފީސްގެ މަސައްކަތް ނުހުންނަ ހުސް ގަޑިއެއްގަ މިސާލަކަށް ތާނަ ރައިޓަރ ސޮފްޓްވެއާ އެންމެ ފުރަތަމަ މި 87ގަ ހެދިއިރުގަ އޮފީހަށް ދަނީ ރޭގަނޑު 8 ޖަހާއިރު. އެއީ އޮފީސްގަސް ނިމިގެން ރޭގަނޑު ފަތިހު 4 ޖަހަންދެން ވެސް އެބަ އިންނަ އެ މަސައްކަތް ކުރަން. އެހެން އޭރުގަ އެހާ އެ ކޮމްޕިއުޓަރ ރިސޯސް ނުވަތަ ކޮމްޕިއުޓަރަކީ ކޮންމެ ކޮންމެ މީހަކު އަތަށް އަރާ އެއްޗެއް ނޫން. އެކަމަކު މިހާރު މިއޮތީ ހަމަ ގޭގަ ޓީވީއާ ވީސް ސީޑީ ޕްލޭޔަރ އެއްޗިހި ހުންނަ އެއްޗެއް މިހާރު ކޮމްޕިއުޓަރގެ ލެޕްޓޮޕެއް މާ ގިނަވާނެ ގިނަ މީހުން. އެކަމު މަދު މީސްމީހުން އެބަ މަސައްކަތް ކުރޭ. މިސާލަކަށް ޖަވާބު އެކަޑަމީގެ މީހުން ނުވަތަ ނާއިލް މެން ކަހަލަ ބޭފުޅުން މި އެބަ މަސައްކަތް ކުރޭ. އެހެންވީމަ އަދިވެސް ދިވެހި ބަހުގަ އަދި އެބަ ވަރަށް ގިނަ މަސައްކަތް ކުރަން. މިސާލަކަށް ވިސްނާލައިފިއްޔާ އަދިވެސް ނެތް ޑިކްޝަނަރީއެއް ވެސް އެއަކަށް ލިޔެފަކާ. އެހެންވީމަ ވާގޮތަކީ ކިތަންމެ ލިޔުމެއް ދިވެހިން ލިޔާއިރުގަ އެބަހުރޭ ވަރަށް އާދައިގެ މިސްޓޭކް. މިސާލަކަށް ލިޔުން އިންނަ ތަނުގަ އަބަފިލިސް އެބަ އިނދޭ، އެއްބައި މީހުން ލިޔުން އިންނަ ތަނުގަ ޔާއެއް އެބަ ޖަހާ. އެހެންވީމަ އެ ކަހަލަ އޮޓޮމެޓިކަލީ ކަރެކްޓް ވާނަމަ މިހާރުވުރެން މި ތައްޔާރުކޮށްފަ ނެރޭ ދިވެހި ލިޔުންތައް ހުންނާނެ މާ ސްޓޭންޑަޑްކޮށް މާ ރަނގަޅަށް. އެކަމު އެއަށް އެކަށީގެންވާ މަސައްކަތް ނުކުރެވޭތީވެ އަދި އެ ކަންތައްތައް ނެތީ. އަސްލު އުއްމީދު ކުރަނީ މިހާރަށްވުރެން އަދި އިތުރު މަސައްކަތް ކޮށްގެން ދިވެހި ބަހާ، ދިވެހި ބަސް ކޮމްޕިއުޓަރ ބޮޑަށް ރައްޓެހި ކުރުމުން. އަހަރެން އުއްމީދު ކުރަނީ ޒުވާނުން ވެގެން ދިވެހި ގޭމް، ދިވެހި އަކުރުގެ ގޭމްތަކާ، ދިވެހި ބަސް ކުރިއެރުވޭނެ އެޕްތަކާ، މީޗީތައް ހަދާ ނެރެ ހަމަ ދުނިޔޭގެ އެހެން ބަސްބަހަށް ވާދަކުރެވޭވަރުގެ ބަހަކަށް ހަދާލެވޭނެ. އެކަމު އެޔަށް ބޭނުންވޭ ވަރަށް ބައިވަރު މީހުންގެ އެފަޓް. އެހެންމަ ޒުވާނުންގެ އޮންނާނެ ވަގުތާ ހުރިހާ ކަމެއް. އެހެންމަ އެ މިއަށް ކޮންމެސް ވަރަކަށް ލައިގެން މިކަހަލަ އެއްޗިތަކެއް ނެރެން ދުވަހެއް ވަރަށް ބޮޑަށް ބޭނުން. ހިތްވަރު ދިނުމުގެ އިނާމް އޮބެ ގައުމީ ދެ އިނާމް ލިބިފަ. އެކައްޗަކީ އެ ޓެކްނޮލޮޖީއަށް، އެ ޓެކްނޮލޮޖީ ކޮމްޕިއުޓަރ މީހުންނަށް ކިޔަވާ ދިނުމާ، ތަންތަނަށް ގޮސް އެ ރިޕެއާ ކޮށްދިނުމާ، އެކަންތައްތަކާ ގުޅިގެން އެ ހިތްވަރު ދިނުމަށް ލިބިފަ އޮތީ. ދެން އޭގެ ފަހުން އަނެއްކާ 2004ގަ ލިބިއްޖެ އެ ދިވެހި ބަސް ކޮމްޕިއުޓަރ ވިންޑޯޒަށް ލައިގެން. އެހެންވީމަ އޭގެ ފަހުން މި އެންމެ ތަފާތަކީ އެއްވެސް ބަޔަކު ދިވެހި ސޮފްޓްވެއާ ގަންނަން ނުޖެހި ދިވެހި ލިޔެވޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް ބައްލަވާފަ، ހިތްވަރު އިނާމް އަނެއްކާ 2004ގަ ވެސް ލިބިފަވީ. އޭރަށްވުރެން އަދި މިހާރު މާ ހިތްހަމަޖެހޭ. އެ ހިތަށް މިހާރު އެއްކަލަ ކުރިޔާ ފަހަށް ދިޔަ މާޒީއާ ދޭތެރޭ ވިސްނާ މިތަރާ އޭރު ވަރަށް މަސައްކަތް ކުރެވިފައި މިހިރީ. ދެން އެކަމަކު ދެން ވަޒީފާގެ ސަބަބުން އެހާ ބޮޑަށް އެ ހުސް ވަގުތުގަ އެހެން މަސައްކަތް ނުކުރެވެނީ. އެކަމަކު ހިތަށް އަރާ އަދި އަނެއްކާސް ދުވަސްކޮޅަކުން ވެއްޖެ ކޮންމެސް ކަހަލަ ރަނގަޅު މަސައްކަތެއް ކޮށްލަން. ބައެއް މަސައްކަތްތައް އަޅުން ގަބޫލުކުރަނީ އިންސާނާ ދުނިޔެއަށް އައުމަށްފަހު ކޮންމެ މީހަކަށް އެ ކަނޑައެޅިފަ އޮންނަ ދާއިރާއެއްގެ ތެރެއިން ކުރެވޭ މަސައްކަތްތަކެއް. އަޅުންގެ މިކަމަށް އޮތް ލޯބި ހަގީގަތުގަ އުފެދުނީ އަޅުންގެ ހިތުގަ ދިވެހި ރަށްތަކުގަ އުޅުއްވާ ބޭފުޅުންނާ އަދި ރަށްފުށުގެ މި ދިރިއުޅުމަށް އޮތް ޝައުގެއްގެ ބޮޑުކަމުން. އެހެންނަމަވެސް މައިގަނޑު ގޮތެއްގަ އުފެދިގެން އައި އަޅުނޑު ހިތުން އަޅުނޑުގެ ރޫހުގަ އަށަގަނެގެން އުފެދުނު ލޯތްބެއް މި ލޯތްބަކީ. ހަގީގަތުގަ އަޅުގަނޑުގެ ރަސްމީ ދާއިރާއަށް ދޫކޮށްލާފަ އައިސް އަޅުގަނޑު މިއަދު މި މަސައްކަތުގަ ހުއްޓި މި ހުންނައިރު މީ ހަމައެކަނި އިތުރު މަންފާތަކެއް ލިބޭ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުގެ ނަފްސު، އަޅުގަނޑުގެ ރޫހުގަ މި ލެއްވި ލޯބި އަޅުގަނޑު މި ގައުމަށް އަނބުރާ ދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ، އަޅުގަނޑު އެކަން ނުކޮށް، ހަގީގަތުގަ އެކަން ނުކޮށް އަޅުގަނޑަށް ހުންނަން ދަތިވާތީ، އަޅުގަނޑުގެ އުމުރުގެ ގާތްގަނޑަކަށް މިހާރު ބައިގަރުނު ވެގެން މިދިޔަ އަޅުގަނޑު ރަހްމަތްތެރިން ކައިރީގަ ބުނަން، އަޅުގަނޑުގެ މަންމަޔަކީ ވެސް މި ފަސްގަނޑޭ، އަޅުގަނޑު ކައިވެނި ކޮށްގެން ވެސް އުޅެނީ މި ފަސްގަނޑާ. އެހެންމަ މުޅި އުމުރު ކަހަލަ ގޮތަކަށް މި މަސައްކަތަށް މި ދެވުނީ އަޅުގަނޑުގެ މި ގައުމަށް، މި ފަސްގަނޑަށް، އަޅުގަނޑުމެންގެ ކާބަފައިން އަދި އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް މި ވާހަކަތައް ފޯރުކޮށްދިނުމުގެ ޝައުގާ ލޯބީގެ ހަމައެކަނި. މީ އަހަރުމެންގެ ސަގާފަތް. މި ސަގާފަތް ރައްކާ ކުރާނީ އަހަރުމެން. އެހެންވީމަ ކަސަބުގަތަން ވަރަށް ގިނަ ކުދިން ދަސްކުރަން ވާނެ.